大家好，又嚟到 Gameplay HK 嘅游戏资讯。明日之后唔经唔觉出咗，都已经有半年咁耐啦。我谂有好多 fans 都好了解呢只咧，系一款末日生存游戏嚟嘅。我哋就要喺呢个咁危险嘅世界，努力咁搜集物资，目的梗系要起间大屋啦。今条片就想同大家讲解一下最近嘅大更新，唔知大家准备好迎接新地图未呢？大家为咗生存，一边去采集物资，仲要击杀丧尸。但有冇谂过，其实最大嘅敌人唔系丧尸，而系人类呢？今次更新嘅版本就有个新地图西部世界。在这个西部世界里面就有两个阵营，分别就是强袭帮和护卫队。那玩家就可以揀其中一方的势力加入的，跟住就可以开始任务的了。之后你可以选择围殴他们的卒仔，又或者组队打大佬都得。当然还可以做山贼，打劫火车抢物资啦。如果你哋对自己嘅实力有信心，仲可以击杀敌对阵营嘅玩家，去获得更加丰富嘅奖励添。咁讲到明西部世界，就唔会有咁现代嘅交通工具可以揸车噶啦。为咗还原翻西部世界嘅感觉，咁玩家咧就可以试下驯马，做一个练马师，仲可以骑住只马周围咁去击杀啲丧尸啊，体验一下做西部牛仔嘅感觉咧，都几特别嘅。至于点样驯服啲马匹咧，就好简单嘅啫，只要玩一个小游戏就可以噶啦。用画面上方嘅左右掣调整缰绳到特定嘅位置，就可以驯服啲马匹，骑住佢哋周围走。不过提一提各位玩家，今次西部地图改版活动咧，就要去到九庄以上先至可以参与嘅。各位就记住努力尽快升到九庄，同啲 friend 一齐参与新玩法啦。有兴趣嘅玩家喺呢条影片下方有条 link 可以下载。今次嘅游戏资讯就嚟到呢度，多谢各位收睇 ，thank you， 拜拜。